ชีวิตของทุกคนเริ่มต้นด้วยลมหายใจเนาะ ตั้งแต่ออกมาจากท้องแม่มาก็เริ่มต้นจากลมหายใจ กินลมหายใจละมากที่สุด แต่ว่าทุกคนบ่รู้จัก บ่เข้าใจ แล้วก็ชีวิตก็ต้องจบลงด้วยลมหายใจเหมือนกัน เริ่มต้นด้วยลมหายใจ หมดไปก็ต้องด้วยลมหายใจ คือตาย แต่ว่าสัตว์โลกทั้งหลายที่บ่ฮู้คุณค่าของลมหายใจ ก็แค่ว่าตายแล้วก็ไปเกิดใหม่ เปลี่ยนรูปเปลี่ยนร่างใหม่ ไปตามใจ ไปตามจิต ไปตามสิ่งที่คิด คิดถึงสิ่งใด ตัวนั้นแหละก็สิเป็นที่รองรับแห่งการเกิด เรียกว่าภพ แต่ว่าตัวภพแท้มันคืออารมณ์เด้ บาดนี่ อาศัยรูปที่ไปคิดถึงก่อน อาศัยสถานที่นั้นๆ ไปคิดถึง มโนนึกภาพจินตนาการ ก่อเกิดอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็นไปตามรูปนั้น ที่เจ้าของอยากให้มันเป็น อยากได้กับอยากเป็น วิญญาณเกิด หมายถึงความรู้สึกพอใจและบ่พอใจ อันนั้นแหละ เอิ้นว่าไปเปลี่ยนรูปเปลี่ยนร่างใหม่ อยู่ในผืนดินผืนนาก็ว่าไป แต่ว่าสิเข้าไปในลูกหมูบ่ ลูกหมาบ่ หรือสิเข้าไปในขี้หรีดแมงคามแมงจีนูน ลูกเป็ดลูกไก่บ่ ขี้เกี้ยมแมงงอด กับแก้บ่ หรือสิไปหยัง อันนี้ต่างหาก นี่ต่างหาก หมายถึงว่าชีวิตของสัตว์ทั้งหลายก็เริ่มต้นด้วยลมหายใจ ดับไปด้วยลมหายใจ